హాయ్ ఫ్రెండ్స్, నేను మీ శివశాస్త్రాని. ఈరోజు రా పొటాటో స్నాక్ చేస్తున్నాను. దానికి కావాల్సిన పదార్థాలు చూసుకుందాం. ఆవాలు, జీలకర్ర, పసుపు, ఎండుమిరపకాయ చిన్నగా కట్ చేసి పెట్టుకోవాలి. పచ్చిమిరపకాయ కూడా అలానే చేయాలి. కొత్తిమీర, చాట్ మసాలా, అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, బ్లాక్ పెప్పర్, రవ్వ, వేయించి పెట్టుకున్న రవ్వని, పచ్చి ఆలుని తురిమి పెట్టుకోవాలి ఇలాగా. ఇవి వాటర్. ముందుగా ఒక బౌల్లో ఆయిల్ పోసుకొని పెట్టుకోవాలి. ఆయిల్ హీట్ అయ్యాక ముందుగా అందులో ఆవాలు, జీలకర్ర, పసుపు వేసేసుకోవాలి. తర్వాత ఎండుమిరపకాయ వేసుకోవాలి. తర్వాత పచ్చిమిరపకాయ, ఇప్పుడు బాగా కలుపుకోవాలి. ఇలా బాగా కలుపుకోవాలి. ఇప్పుడు కొన్ని వాటర్ పోసుకోవాలి. వాటర్లో అన్నీ మిక్స్ అయ్యేంత వరకు కలుపుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు వేసేసుకోవాలి. ఇప్పుడు ఉప్పు బాగా వాటర్లో కలిసిపోయేంత వరకు కలుపుకోవాలి. ఇప్పుడు కొత్తిమీర వేసేసుకోవాలి. ఇప్పుడు దాన్ని కూడా కలుపుకుందాం. ఇప్పుడు ఇందులో చాట్ మసాలా వేసేసుకోవాలి. తర్వాత దాన్ని కూడా కలిపేసుకోవాలి మంచిగా. ఇప్పుడు అందులో బ్లాక్ పెప్పర్ కూడా వేసేసుకోవాలి. దాన్ని కూడా కలిపేసుకోవాలి. ఇప్పుడు మనం తుడిమి పెట్టుకున్న ఆలుని వాటర్ అన్నీ ఉడగట్టేసి వేసేసుకోవాలి. దాన్ని కూడా వాటిని కూడా
బాగా మిక్స్ చేయాలి ఆలూని కూడా. ఇలా పర్ఫెక్ట్గా వచ్చేలా చూసుకొని ఒక 5 minutes మూత పెట్టేసుకోవాలి. తర్వాత నీళ్ళు వేడయ్యా లేవో చూసుకోవాలి. ఇప్పుడు మనం వేయించి పెట్టుకున్న రవ్వని వేసేసుకోవాలి. ఇది వేసుకున్నాక ప్లమ్స్ లేకుండా కలుపుకోవాలి. అస్సలు ప్లమ్స్ అనేవి ఉండకూడదు. ఇప్పుడు దీన్ని ఒక 10 minutes మూత పెట్టేసుకుందాం. అది అయ్యేంతలోపు మనం ఒక ప్లేట్కి ఆయిల్ స్ప్రెడ్ చేసి పెట్టుకుందాం. ప్లేట్కి ఆయిల్ ఒక్క దగ్గర కూడా లేకుండా ఉండదు. ఇప్పుడు మనం ఆయిల్ రాసిన ప్లేట్లోకి 10 minutes అయిన తర్వాత మనం తయారు చేసి పెట్టుకున్న దాన్ని ఇందులోకి వేసేసుకోవాలి. ఈ ప్లేట్లోకి, మనం ఆయిల్ రాసి పెట్టుకున్న ప్లేట్లోకి. ఇప్పుడు స్ప్లాట్లర్తో మంచిగా స్ప్లాట్ చేసుకోవాలి, స్ప్రెడ్ చేసుకోవాలి. ఇప్పుడు దీన్ని ఒక 10 minutes, గంట వరకు ఫ్రిడ్జ్లో పెట్టాలి. ఫ్రిడ్జ్లో నుంచి తీసాక ఇలా చేతికి అస్సలు అతుక్కోకుండా చూసుకోవాలి. ఇప్పుడు దీన్ని మనకు ఇష్టమైన షేప్లో చేసుకోవచ్చు. ఇది డ్రాప్, స్మైలీస్, డైమండ్. ఇప్పుడు దాన్ని ఫ్రై చేసుకుందాం. ఇప్పుడు డైమండ్ని వేసేసుకుంటున్నాను. గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఇలా చేసుకోవాలి. గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేయాలి వీటిని. ఇప్పుడు నూనెనంతా వడగొట్టేసుకొని ఒక ప్లేట్లోకి తీసుకోవాలి. ఇప్పుడు ఇంకో వాయి వేసేసుకుంటున్నాను. అయ్యక్క చెల్లి, నేను నీకు ఒకటే రకం స్నాక్ తింటే బోర్ వేస్తుంది అన్నావు కదా, నీకోసం అని స్పెషల్గా
న్యూ స్నాక్ చేశాను. టేస్ట్ చూసి చెప్పు. బాగుంది, సూపర్. నేను కూడా ఒకసారి టేస్ట్ చూస్తాను. నువ్వు కొంచెం తిను ఫస్ట్. చాలా బాగుంది ఫ్రెండ్స్. మీకు మా అక్క చేసింది ఇంకోటి నువ్వు తిను. అస్సలు బాగుంటుంది, అంటే బాగుంటుంది. నువ్వు ఇంకోటి తినచల్లి. సరే, నువ్వు అడుగుతున్నావు కాబట్టి ఒక్కటి తింటున్నా. చాలిక ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీరు కనుక ట్రై చేస్తే పర్ఫెక్ట్గా అయిందనుకో కామెంట్ రూపంలో నాకు తెలియచేయండి. బాయ్. ఐ లవ్ యూ టు ఆల్.